ปู่ฤาษีภุชงค์นาคราชครับ แนวทางเพิ่นมื้อนี้เด้อ เกี่ยวกับลาวพัฒนา แล้วก็ฮานอย 12 มิถุนายน 2566 ครับ มื้อนี้เพิ่นพิมพ์ถืก เป็นเพียงแค่แนวทางครับ เด่น 8 0 2 นะครับ สองตัวมี 80 82 02 32 30 และก็ 38 ครับ สามตัวเป็น 802 และ 008 ครับ นี่แนวทางจากปู่ฤาษีภุชงค์นาคราช เป็นเพียงแค่แนวทางครับ โปรดใช้วิจารณญาณเด้อพี่น้องเนอะ น้องขวัญเงิน ได้โชคบ่ไม่เอา เบิ่งอ่ะ กดติดตามไปเด้อพี่น้องเด้อ ขอให้ทุกท่านโชคดีครับ